이제 해 지려고 하네. 올라가면 딱 보겠다. 빨간 열매는 아직도 계속 열려있네. 이거 뭔 나무야? 먼나무. 뭔 나무인데? 먼나무라고. 이거 뭔 나무냐고. 이름이 먼나무래. 이름이 뭔 나무라고? 이름이 진짜 먼나무. 뭐야 이름 왜 이래? 뭔 나무. 어이없네. 멀다의 먼 먼나무. 잠깐 이거 어디다 세워야 돼 이거? 자전거? 일단은 주차 금지. 요거랑 같이 나란히 서야 되겠는데 어디? 어디? 아까 여기 밑에 하나 자리 비었는데 거기 갈까? 그래? 여기 주차 자리 하나. 그럽시다. 어디야? 조금 미치긴 한데. 근데 여기 중간에 세워도 될 것 같고. 여기. 좋아? 여기 아니면 여기 벚꽃 앞에 여기로. 세울까? 벚꽃 앞에 세울까? 거기 자리 있어? 응. 그래? 여기 좋네. 의미는 없지만. 그래도 이쁘네 여기 세우면. 어떻게? 그냥 이렇게 두 개 세워? 오케이. 길게? 대각선으로. 이렇게 여기 선 찍어도 되겠네. 대각선으로? 됐어? 좋아. 어이구. 왜 영 길막해? 저리 비키지 못해? 비켜줘. 가자. 영웅이 안와봐. 영웅 부르지 않게 조심하고. 나는 어디로? 와, 잘 켰네. 영웅아 힘을 내. 할 수 있어. 이거 느려져. 오르막길. 아, 잘 가네. 우리 제주도 왔을 때 저기서 내렸잖아. 그치, 저기로 왔지. 응. 이쁘네 이렇게 보니까. 응. 해고 찍었다. 가자, 영웅아 빨리 가야 돼. 이렇게 영웅이를 재촉해. 빨리 가자. 해진다. 뭐야, 또 있잖아. 하나 더 있었네. 여기라며. 제가 진짜 마지막이야. 여기도 좀만 늦었으면 다 질 뻔했다. 그러게, 이파리 나오는데. 여기 노란꽃 이쁘다 이거. 노란꽃 완전 이뻐. 다 왔다. 오. 애기. 응. 여기 가네. 안쪽해줘. 어디 봐야 돼? 카메라. 셀카로 하나 찍자. 요 배경? 핸드폰. 셀카로. 영웅이 잘리는데. 한라산 배경으로 한번 찍어줘. 여기? 그냥 이쪽 한라산 보이게. 좀 보인 것 같다. 보인다. 벚꽃이 이게 더 많이 보이는데? 됐네. 저 밑에 한번 갔다 와야 되나? 밑에? 거기 괜찮은 것 같아? 여기가 멋있네.
올라. 웃기다. 응. 창피하니까 벗을까? 꽃나무 사이에 들어가서 이거 360도로 볼까? 여기 그래. 밑에 뭐. 내려가서 저기 저기 고늘동 여기야? 보이게. 그래. 너무 높으면 우리가 개미처럼 나오는 거야. 일단 요건 정리할게. 응. 벚꽃이 많이 안 보인다. 뒤돌아서 저기 지금 구름 지나가는 거 찍고 이쁠 것 같은데 지금 이렇게 우리 아이 뒤돌아서 이거 뒤돌아서. 보이나? 좀 내려서 카메라. 그렇게. 이렇게 얼굴로 가려. 차라리 역광. 영웅이는 저길 가려. 지금이야. 더 내려야 될 것 같아 카메라를 더. 벚꽃이 보이게. 오빠가 우리 가려 이제. 더 내려서 가려. 반대로 하늘이 좀 보였으면 좋겠. 내 머리로 가려야겠다. 내려줘. 됐어. 이 빛이 이쁜데 이거 따로 찍었어? 지금? 따로는 안 찍었지. 어깨 펴봐. 까매서 안 보이네 영웅이가. 영웅이 지금 기분이 안 좋아. 영웅이 저기 친구 온다. 귀여워. 아이고 아이고. 아이고 아이고. 아이고 아이고. 간다. 동영상이야? 나 사진도 찍었어. 멋지네. 여기가 좋네. 나 합성해서 넣을까? 야, 움직이지 마. 갑시다. 해도 넘어가고. 이 색깔 너무 이쁘다. 여기 이쁘네. 여가 썸네일이네. 여가. 아쉽다. 마지막 여기가 썸네일이었어. 그거 미쳤지. 영웅이가 빨리 가재. 이 벌레 좀 찍어줘. 뭔 벌레? 풍뎅이 같은 거네. 얘네 지금 번식기인가 봐. 갑분싸 다큐야 뭐야? 여기도 있고. 번식하나 보다. 영웅이 걸음 엄청 빨라. 내리막이라서 그런가 봐. 집에 가는 거 아는 거지. 이렇게 빨라? 뛴다 뛰어. 빨리 안 하나? 빨리 하고 싶다고. 빨리 움직여라. 그러고 싶다고. 무배속. 빨리 간다. 기다려봐라. 간다. 기다려. 됐어? 차 안 와? 갑시다. 밤 돼버렸네 벌써. 그러니까 오랜만에 나오는데 밤에. 아주 알찬 나들이었다. 응.